무슨 얘기하고 있었지? 아니야, 아까 맞아. 통화했어. 동생들과 아니야, 동생들 아니지, 동료들과 카페에 왔습니다. 우리 이제 셋이 공동 몰라, 생각이 안 나. 공동 제작냐? 공동 제작? 뭐 야, 그런 거 언니가 하려고 하는 준비하고 있는데 오랜만에 만나서 너무 반가운 친구들과 이제 공동 제작으로 인터뷰 내지는 자기소개 할 겁니다. 기대해 주세요. 근데 여기가 조명이 어떨지 모르겠어요. 약간 컴컴한 분위기에 좀 분위기 야릇야릇한 카페에 왔습니다. 그냥 마냥 즐거운 만남입니다. 사랑합니다. 사랑합니다. 감사합니다. 행복합니다. 이 다섯 글자로 좋은 말이 참 많아요. 고맙습니다. 감사합니다. 사랑합니다. 미안합니다. 죄송합니다. 또 뭐가 있을까요? 행복합니다. 행복합니다. 고맙습니다. 고맙습니다. 아까 했는데? 일단 잠시 뵙겠습니다.